안녕하세요 유키였습니다 제가 느낀 평화는요 야경입니다 그쵸 땀 흘리면서 늦게까지 연습하고 우연히 그 건물 옥상에서 내려다본 야경에서 평화를 느꼈습니다 자 그럼 피스피트 위드 유 안녕하세요 우리는 헬로비너 네 저희가 생각하는 평화는요 오늘이요 그쵸 이렇게 매일매일이 평화이고 행복인 것 같아요 오늘도 감사하게 아무 일 없이 이렇게 웃으면서 함께 할 수 있잖아요 네 그럼 다같이 외쳐볼까요 피스피트 위드 유 안녕하세요 스텔라입니다 네 저희가 생각하는 평화란 아껴주는 마음이라고 생각합니다 평화란 아껴주고 배려하는 마음이 아닐까 하는데요 혹시 지금 평화가 필요한 곳이 있다면 서로 배려를 해보는 건 어떨까요 피스피트 위드 유 안녕하세요 가수 유승우입니다 저는 평화가 바람이라고 생각합니다 요즘처럼 더운 날 갑자기 불어오는 바람이 평화라고나 할까요 저희는 스트레스 받으면 바람 쐬러 다같이 근교로 나가요 피스피트 위드 유 네 안녕하세요 백아인입니다 네 제가 생각하는 평화는 물놀이인 것 같은데요 친구들과 신나게 물놀이를 하면 복잡한 생각을 잊고 평화로워지는 것 같아요 피스피트 위드 유 피스피트 위드 유 그룹 와우 피스피드